할 말이 없네. 저기 할 말이 없네. 저기 할 말이 없네. 암컷말 수컷말 아주 뜨거웠어요. 저기 할 말이 없네. 울면서 뭐라는 줄 알아요? 할 말이 없네. 완마 며칠 뒤에 암컷말이 살아 돌아왔네. 그래서 수컷말이 너무 기뻐가지고 미쳐 날뛰다가 바위에 대가리를 맞고 죽어버린 거예요. 그 모습을 본 암컷말이 울면서 뭐라는 줄 알아요? 해줄 말이 없네. 저기